హాయ్ హలో ఫ్రెండ్స్, మీరు చూస్తున్నారు హెచ్ఎండ్ఎస్ ఆడియోస్ రామచంద్రపురం. ఇప్పుడు మేము ముందు కనిపిస్తుంది శక్తి బోర్డు అనమాట. ఇది వచ్చి 5 ఛానల్ బోర్డు. ఇది వచ్చి మనకి ఒక ఛానల్ అనేది కాలిపోయింది అనమాట. ఒక ఛానల్ పాడైపోయింది. మనకి ఇది రీప్లేస్ చేస్తాం అనమాట. మనం ఇటువంటి రిపేర్స్ కూడా చేస్తాం ఫ్రెండ్స్. అదేందా ఫ్రెండ్స్, మనకి ఎవరికైనా బోర్డులు కొంచెం కంప్లైంట్ వచ్చినవి పక్కన పడేస్తుంటారు. మనం అలా కాదు, జస్ట్ మనం ఐసీలు అనేవి రీప్లేస్ చేసి ఇంకొన్ని ట్రాన్సిస్టర్స్ అవి పోయినాయి, ఇవన్నీ మనం ప్యూర్గా చెక్ చేసి మనం ఏం పోయినాయో అన్నీ చెక్ చేసి వేస్తాం అనమాట. ఓకేనా ఫ్రెండ్స్, మనకి ఐసీలు అనేవి పోయినాయి. తోషిబా ఒరిజినల్ ట్రాన్సిస్టర్స్ ఇవి 940 అండ్ ఇది 5200. ఇవన్నీ డ్యామేజ్ అయిపోయినాయి అనమాట. పవర్ అనేది డైరెక్ట్ వచ్చేసింది. కస్టమర్కి స్పీకర్ ప్రొటెక్షన్ అనేది ఉండడం వల్ల మనకి స్పీకర్ అనేది కాలిపోలేదు. కానీ లేకపోతే స్పీకర్ ప్రొటెక్షన్ లేకపోతే ఇటువంటి కండిషన్స్లో మనకి స్పీకర్ కూడా కాలిపోతుంది అనమాట. ట్విట్టర్ కంటే ఫిల్టర్ ఉంటుంది కాబట్టి పర్లేదు, కానీ స్పీకర్ అనేది డైరెక్ట్గా ఉంటుంది కదా, ఎందుకంటే వెంటనే డ్యామేజ్ అయిపోతుంది. మీకు స్పీకర్ నుంచి పొగలు వచ్చేస్తాయి. ఎందుకంటే ఇది 24024 డైరెక్ట్ డీసీకి వచ్చేసి మీకు 32 వోల్ట్ దాకా వస్తుంది. డీసీ 32 వోల్టేజ్ మనకి స్పీకర్కి అనేది వెళ్ళిపోయి మీకు స్పీకర్ డ్యామేజ్ అయిపోతుంది అనమాట. అటువంటి టైంలో మీరు కంపల్సరీ స్పీకర్ ప్రొడక్షన్ అనేది వాడండి ఫ్రెండ్స్. మాస్ఫెట్కి అనేది కంపల్సరీ ఉండాలి, మాస్ఫెట్కి. ఓకేనా ఫ్రెండ్స్, మనకి ఇది వచ్చి రిపేర్కి వచ్చిందనమాట. మనం కొత్త ఐసీస్ అనేవి వేసి మనం రీప్లేస్ చేస్తాం ఫ్రెండ్స్. మనం తెచ్చినవి కూడా మళ్ళీ ఒరిజినలే వేస్తాం. మనం తోషిబా కంపెనీ బ్రాండెడ్వే వేస్తాం. మనం మళ్ళీ వేరే ఏమి వాడం. ఓకేనా ఫ్రెండ్స్, ఇవి కూడా డ్యామేజ్ అయినాయి అనమాట. 139 140 అనమాట. ఇవి కూడా డ్యామేజ్ అయిపోయినాయి. మనకు ఒక ఐసీ పోయిందంటే ఐసీ మాత్రమే కాదు ఫ్రెండ్స్, ఇటువంటి కాంపోనెంట్స్ కూడా చాలా డ్యామేజ్ అవుతాయి. ఓకేనా ఫ్రెండ్స్, మనం అవన్నీ చూసుకుని మనం రీప్లేస్ చేసుకుంటే మనకి బోర్డు అనేది మళ్ళీ పర్ఫెక్ట్గా పనిచేస్తుంది. ఓకేనా ఫ్రెండ్స్, కాస్ట్ కూడా మీకు కొత్త బోర్డు మీద కాస్ట్ అనేది తక్కువే అవుతుంది. ఓకేనా ఫ్రెండ్స్, మనం ఇలాగ రీప్లేస్ కూడా చేసి మనకు అందిస్తాం. మనం ఎవరికైనా కస్టమర్కి అన్న డ్యామేజ్ అయితే మాకు కాల్ చేయండి, మనం రిపేర్స్ కూడా చేస్తాం. అంటే బోర్డ్స్ అనేవి రీప్లేస్ చేసి మనం ఇలాగ కాంపోనెంట్స్ రీప్లేస్ చేసి మనం ఐసీ మళ్ళీ ఒరిజినల్ ఫంక్షన్స్ చేసి ఇస్తాం అనమాట. ఓకేనా ఫ్రెండ్స్, ఇది మళ్ళీ ఐసీలు అవి మీకు అన్నీ రీప్లేస్ చేసాక వర్కింగ్ మీకు అనేది చూపిస్తాను. మనకి ఇదిగోండి ఫ్రెండ్స్, ఇలాగా కాలిపోయింది అనమాట. ఈ ఐసీలు కాలిపోవడంతో ఇది కనిపిస్తుంది అనుకోండి. మొత్తం డైరెక్ట్ వచ్చేసి పవర్ ఈ ట్రాన్సిస్టర్లు అన్నీ పోయి ఇవన్నీ రిమూవ్ చేసి మనం చెక్ చేసుకుంటాం. అన్నీ చెక్ చేసామన్నమాట. ఇవన్నీ బాగానే ఉన్నాయి, ఉన్న పార్ట్స్ అన్నీ బాగానే ఉన్నాయి అనమాట. కొన్ని ట్రాన్సిస్టర్స్ అనేవి డ్యామేజ్ అయినాయి కనిపిస్తున్నాయి అనుకుంటున్నాను, రిమూవ్ చేసినాయి. ఈ ట్రాన్సిస్టర్ పోయింది, ఇక్కడ ఏదో ట్రాన్సిస్టర్ పోయింది అనమాట. ఇక్కడ ఈ ట్రాన్సిస్టర్ పోయింది, మనం అన్నీ రీప్లేస్ చేస్తాం. ఇక్కడ ఇదేంటి రెసిస్టెన్స్ అనేది పోయింది, ఈ రెసిస్టర్ కూడా చేంజ్ చేస్తాం అనమాట. ఓకేనా ఫ్రెండ్స్, మళ్ళీ మీకు ఈ బోర్డు అనేది వర్కింగ్లో ఉండగా మీకు చూపిస్తాను ఫ్రెండ్స్.